फ्रेंड्स वेलकम टू माय चैनल दिव्या व्लॉग्स इन तेलुगु एला उन्नारु फ्रेंड्स अंदरू होप मी अंदरू चाला बागुन्नारु अनुकुंटुन्नानु अंड नेनु कूडा चाला बागुन्नानु इवाल्टि ई वीडियोलो वच्चेसि नेनु रीसेंट गा अमेज़ॉन नुंचि तीसुकुन्नटुवंटि कोन्नि ज्युवेलरी ऐटम्स अलाने मेकअप कि संबंधिंचिनटुवंटि हॉल नि शेयर चेस्तुन्नानु फ्रेंड्स सो वीडियो मोत्तं कंप्लीट गा वाच चेयंडि मीरु गनुक मन चैनल इंका सब्स्क्राइब चेसुकुन्नट्लयिते वेंटने सब्स्क्राइब चेसुकोनि पक्कने उन्न बेल ऐकान नि कूडा एक्टिवेट चेसुकोंडि इंकेंदुकु आलस्यं वितौट् फर्दर अडु लेट्स गेट इंटू टुडेस् वीडियो ఈ హాల్ లోని ఫస్ట్ ఐటమ్ వచ్చేసి పియోరా అనే బ్రాండ్ నుంచి సిల్క్ థ్రెడ్ బ్యాంగిల్స్ ఫ్రెండ్స్ యాక్చువల్లీ ఆన్లైన్ లో సిల్క్ థ్రెడ్ బ్యాంగిల్స్ ని పర్చేస్ చేయడం నేను కూడా ఇదే ఫస్ట్ టైం బట్ ప్యాకేజింగ్ చూసారు కదా చాలా జాగ్రత్తగా నీట్ గా సేఫ్ గా ప్యాక్ అయ్యి వచ్చాయి సో ఒకసారి ఓపెన్ చేసి ఎలా ఉన్నాయి క్వాలిటీ అంతా కూడా చూద్దాము అండ్ ఇందులో నేను తీసుకున్నటువంటి కలర్ వచ్చేసి రెడ్ కలర్ ఫ్రెండ్స్ సో ఒకసారి ఓపెన్ చేసి నేను మీకు క్లియర్ గా చూపిస్తాను కవర్ మీద వచ్చేటప్పటికి మనకి లైటింగ్ పడి ఇంతకు అర్థం కావట్లేదు కదా సో ఒకసారి ఓపెన్ చేసి చూద్దాం सो इवि बैंगल्स फ्रेंड्स चूसर कदा चाल ब्यूटिफुल रेड कलर लोसारी वेस्कटे चूपा ओवराल असल पैटर्न अंत बैंगल्स मेदनेस दूपना सो इवि ब्यूटिफुल रेड कलर अन्ट इन वेरे कलर आपशन चला अवेलबल बट रेड का मेरून का इलांट शेड्स अभी सारीस मेद की वेसको कदा सो अंक फर्स्ट ट्रई चेस इलाको चुदा अंड क्वालिटी अंत बहुत वेरे ट्रई चाहमन सोसारी वेस्कटे चूदा सो चूसर कदा फ्रेंड्स चाल ब्यूटिफुल एलिगेंट ऐसी चला नचनाई इंद्र नाइज टू सिक्स चाल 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 नचनाई फ्रेंड्स चाल ब्यूटिफुल एलिगेंट ऐसी तरवा ऐटम यूबेला अने ब्रांड ना चेन फ्रेंड्स ओपन एला चूपा ऐक्चुअल चाल रोज इंटर चेन्सा बट रीजनबल प्रेस प्रोडक्ट अने दरकाल सो फाइनल अमेज़न दन्ट चाल बहुत चाल ब्यूटिफुल एलिगेंट ऐसी मन की त्री लेयर्स चेन वस्तुंदी फर्स्ट लेयर वच्चेटप्पटिकी इला चिन्ना हार्ट लागा वस्तुंदी अंड सेकंड लेयर वच्चेटप्पटिकी इला वच्चिंदी सो थर्ड लेयर की वच्चेटप्पटिकी मनकि इला लॉक लागा वस्तुंदी सो चूसर कदा चाला ब्यूटिफुल एलिगेंट ऐसी सो वेस्टर्न वेर मीदकि वेसुकोवडानिकि अदि चेन अनेदि चाला बा सेट अवुतुंदी सो यूजुअल मन की H&M वीटलो दरुकुतुंदि कदा बट नाकु पट्टुकुंटे वस्ते क्वालिटी वैज कूडा बागुन्नट्टु अनिपिस्तुंदंडि इंका नेनैते इंका इप्पुडे ओपन चेसानु वेसुकोनि कूडा ट्रै चेसि चूडलेदु सो वेसुकोनि कूडा अदि क्वालिटी एला उंदि एंटि अनेदि नेनु मीकु तर्वात ओकसारि क्लियर गा शेर चेस्तानु सो फर्स्ट इंप्रेशन अयिते चूडगानैते नाकु क्वालिटी वैज काने कलर वैज काने अंड मोत्तं चैन अंता कूडानु चाला सटिस्फाक्षन अनिपिस्तुंदि बागुंदि अनिपिस्तुंदि सो इदि ओकटि तीसुकुन्नानु ఇది కూడా ఒకసారి వేసుకుంటే ఎలా ఉంటుంది అని చూద్దాం మనం ఇప్పుడు తర్వాతి ఐటమ్ వచ్చేసి వెట్ అండ్ వైల్డ్ బ్రాండ్ నుంచి ఈ రోజ్ ఇన్ ద ఎయిర్ ప్యాలెట్ ఫ్రెండ్స్ మీరు గనక మేకప్ బిగినర్స్ అయితే గనక ఈ ప్యాలెట్ మీకు చాలా బాగా యూస్ అవుతుంది సో బిగినర్స్ కి యూస్ చేయడానికి మెయిన్ షేడ్స్ ఏవైతే అవసరం అవుతాయో ఐ షాడోస్ గా యూస్ చేయడానికి ఆ షేడ్స్ అన్ని కూడా ఇందులో మనకు వచ్చున్నాయి सो ट्रांजिशन शेड्स काने हाइलाइटिंग शेड्स काने एट द सेम टाइम आईज अंत अप्लाई चेसुकोवडानिकि काने मंची शेड्स अनेवि इंदुलो उन्नायि अंड एट द सेम टाइम इदि रीजनेबल प्राइस लो कूडा मनकु दोरुकुतुंदि सो इन केस मीरु गनुक मेकअप बिगिनर अयिते गनुक ई प्रोडक्ट नि ओकसारि ट्राई चेयंडि अंड ई प्रोडक्ट्स अनिकि संबंधिंचिनटुवंटि प्राइसेस नि नेनु स्क्रीन मीद डिस्प्ले चेस्तानु फ्रेंड्स अलानि प्रोडक्ट्स अनिकि संबंधिंचिन लिंक्स अनेवि मीकु किंद डिस्क्रिप्शन बॉक्स लो दोरुकुतायि चूडंडि ओकसारि नेनैते ई शेड्स अन्नि कूडा एला उंटायि अनेदि नेनु ना हैंड मीद अप्लाई चेसुकोनि चूपिस्तानु फ्रेंड्स सो ई पैलेट लो वच्चिनटुवंटि ओवरऑल शेड्स अन्नी इवंडि अंड तर्वाति प्रोडक्ट ना ऑल टाइम फेवरेट प्रोडक्ट वच्चेसि मेब्लिन नुंचि दि ब्लश न्यूड्स पैलेट फ्रेंड्स चूसर कदा कलर्स अन्नी कूडा चाला ब्यूटिफुल गा उन्नायि सो रोज गोल्ड शेड्स कानी इटुवंटि शेड्स अन्नी कूडा इंदुलो उंटायि अन्नमाट ई मेकअप की బిగినర్స్ కైనా కూడా ఈజీగా ఉండేటువంటి షేడ్స్ అన్ని ఇందులో ఉంటాయి మెయిన్ గా మనకు కావాల్సినటువంటి షేడ్స్ ఏవైతే ఉంటాయి ఎక్కువగా రెగ్యులర్ గా యూస్ చేయడానికి అనేటువంటి షేడ్స్ అన్ని కూడా ఇందులో ఉంటాయి సో ఈ ప్యాలెట్ నా ఆల్ టైం ఫేవరెట్ షేడ్ అన్నమాట ఇది నేను రీపర్చేస్ చేస్తూనే ఉంటాను లాస్ట్ ఫ్యూ ఇయర్స్ గా నేను ఈ ప్యాలెట్ ని రీపర్చేస్ చేస్తూనే ఉన్నానండి సో ఫస్ట్ టైం దీన్ని ట్రై చేసిన దగ్గర నుంచి ఇది మాత్రం ఇప్పటివరకు వదిలిపెట్టలేదు సో నా ఆల్ టైం ఫేవరెట్ గా ఇలా కంటిన్యూ అవుతున్నటువంటి ప్రొడక్ట్ అయితే ఒకటి ఇది सो इत ओपन सारी एला उ षेड्स चूपस्ता ओवराल पैलेट फ्रेंड्स इंदो षेड्स अने दी तो मन की ब्रश् अप्लीकेटर वस्तु
తర్వాతి ప్రొడక్ట్ వచ్చేసి మెబ్లిన్ నుంచి ది కొలోజల్ లైనర్ ఫ్రెండ్స్ సో మీరు గనక ఐలైనర్ అప్లై చేసుకోవాలన్నారు అండ్ బిగినర్ గనక అయినట్లయితే గనక ఇటువంటి స్కెచ్ ఐలైనర్స్ గనక ట్రై చేసినట్లయితే అది నేర్చుకోవడం అనేది చాలా ఈజీ అవుతుందండి సో ఇది వచ్చేటప్పటికి మనకి ఇలా పెన్ టైప్ లో వస్తుంది దీని స్కెచ్ ఐలైనర్ అంటాం అన్నమాట సో పెన్ లాగా దీని ఇట్లా ఈజీగా హోల్డ్ చేస్తూ మన ఐలైనర్ ని ఈజీగా చాలా ఈజీగా అప్లై చేసుకోవచ్చు దీని టిప్ అంతా ఎలా వస్తుందని కూడా నేను మీకు ఒకసారి ఇక్కడ చూపిస్తున్నాను చూసారు కదా చాలా షార్ప్ గా నీట్ గా బ్యూటిఫుల్ గా వచ్చింది సో ఇది అప్లై చేసుకోవడం అనేది చాలా ఈజీగా ఉంటుంది దీంతో ఐలైనర్ అనేది ఇది కూడా వన్ ఆఫ్ మై ఆల్ టైమ్ ఫేవరెట్స్ అండి చాలా మంది అడుగుతూ ఉంటారు ఐలైనర్స్ లో ఇలా స్కెచ్ ఐలైనర్స్ లో మంచిది ఒకటి సజెస్ట్ చేయని అని అఫోర్డబుల్ రేంజ్ లో బెస్ట్ ఐలైనర్ అంటే నేను ఇదే సజెస్ట్ చేస్తాను ఫ్రెండ్స్ మెబ్లిన్ నుంచి ది కొలోజల్ లైనర్ చాలా బాగుంటుంది సో ఇన్ కేస్ మీరు కూడా కనుక మేకప్ బిగినర్ అయితే ఒకసారి ట్రై చేసి చూడండి ఐలైనర్ అప్లికేషన్ అయితే చాలా ఈజీ అవుతుంది తర్వాతి ప్రొడక్ట్ వచ్చేసి నివ్యా నుంచి చెర్రీ షైన్ లిప్ బామ్ ఫ్రెండ్స్ ఇది నేను లాస్ట్ ఫ్యూ మంత్స్ గా ట్రై చేసి యూజ్ చేస్తూ ఉన్నాను నాకు బాగా అనిపించింది సో ఇది నా సెకండ్ బామ్ అనమాట ఫస్ట్ ఒకసారి ఆల్రెడీ కంప్లీట్ అయిపోవడానికి వచ్చేసింది సో ఇది ఇంకోటి తీసుకున్నాను ఎక్కువగా నేను యూజ్ చేసేటువంటి లిప్ బామ్ వచ్చేసి వాడి హెర్బల్స్ లిప్ బామ్ ని యూజ్ చేస్తాను దాంతో పాటుగా ఇప్పుడు ఫ్రీక్వెంట్ గా ఈ నివ్యాది కూడా యూజ్ చేస్తున్నాను ఇది కూడా నాకు చాలా బాగా అనిపిస్తుంది ఇందులో నేను తీసుకున్నటువంటిది వచ్చేటప్పటికి చెర్రీ షైన్ అండి సో లిప్స్ ని చాలా బాగా మాయిశ్చరైజ్ చేస్తుంది ఎక్కువసేపు మాయిశ్చరైజ్ గా ఉంచడానికి బాగా యూజ్ అవుతుంది లిప్ బామ్ ఇది ఒకటి తీసుకున్నాను అండ్ తర్వాతి ప్రొడక్ట్ వచ్చేసి లిప్స్టిక్ ఆర్గనైజర్ ఒకటి తీసుకున్నాను ఫ్రెండ్స్ లిప్స్టిక్స్ అని నాకు ఆర్గనైజ్ చేసుకోవడం అనేది చాలా ప్రాబ్లం అయిపోతుంది ఎక్కడంటే అక్కడ పడిపోతూ ఉన్నాయి సో అందుకని 24 వస్తాయన్నమాట ఇందులో సో ఇది ఒకటి తీసుకున్నాను ఈ ఆర్గనైజర్ ని ఇదేంటంటే మనకి లిప్స్టిక్స్ ని ఇలా పెట్టుకుని ఈజీగా ఆర్గనైజ్ చేసుకోవచ్చు అట్ ద సేమ్ మనకి ఐడెంటిఫై చేయడానికి ఈజీగా తీసుకోవడానికి కూడా వీలుగా ఉంటుంది అందుకని ఇది ఒకటి తీసుకున్నాను సో ఇందులో మనకి టోటల్ గా 24 వస్తాయన్నమాట ఈ 24 లిప్స్టిక్స్ ని ఇందులో స్టోర్ చేసుకోవచ్చు ఇంకా నెయిల్ పెయింట్స్ అలాంటివి స్టోర్ చేసుకోవడానికి అయితే ఇందులో కుదరదండి సో ఇక్కడ మీరు చూసినట్లయితే బాక్స్ చూసారు కదా ఎగ్జాక్ట్ గా లిప్స్టిక్ పట్టేంత గ్యాప్ మాత్రమే ఉంది సో లిప్స్టిక్స్ అనేది ఇందులో స్టోర్ చేసుకోవచ్చు అండ్ ఇందులో నాకు నచ్చినటువంటి ఇంకో విషయం ఏంటి అంటే ఇది హైట్ వైజ్ వచ్చింది చూసారు కదా సో పెద్ద లిప్స్టిక్స్ కనుక లిక్విడ్ లిప్స్టిక్స్ లాంటివి పెద్ద ప్యాకేజింగ్ లో వచ్చినవి అయితే మనం ఇలా వెనకాల పెట్టుకోవచ్చు అలానే చిన్న సైజ్ వచ్చేటువంటి లిప్స్టిక్స్ ఏవైతే ఉన్నాయో మినీస్ కానీటువంటివి అవన్నీ కూడా ఫ్రంట్ లో స్టోర్ చేసుకోవచ్చు అనమాట సో దీనివల్ల కూడా మనకి ఐడెంటిఫై చేయడం అనేది లిప్స్టిక్స్ అనేది ఈజీ అవుతుంది సో ఇది ఒకటి తీసుకున్నాను అండ్ ఇది కూడా ప్రైస్ నాకు చాలా అఫోర్డబుల్ రేంజ్ లోనే వచ్చిందండి అండ్ ఇది గ్లాస్ ఐటమ్ కాదు హార్డ్ ప్లాస్టిక్ మేడ్ ఐటమ్ అనమాట సో త్వరగా పగిలిపోతుంది అన్న భయం కూడా ఉండదు సో ఇది ఒకటి తీసుకున్నాను తర్వాతి ఐటమ్ వచ్చేసి ఈ మెటల్ బెల్ట్ ఫ్రెండ్స్ ఇది వచ్చేసి గోల్డెన్ కలర్ లో వచ్చింది ఇందులో మనకి సిల్వర్ షేడ్ అట్లానే రోజ్ గోల్డ్ కి రిలేటెడ్ షేడ్స్ లో కూడా అవైలబుల్ ఉంది బట్ నాకు ఈ గోల్డెన్ షేడ్ బ్యూటిఫుల్ గా అనిపించింది తీసుకున్నాను ఇది వచ్చేసి యాక్చువల్ గా మనం వెస్టర్న్ వేర్ మీదకైనా యూజ్ చేసుకోవచ్చు లేదంటే కనుక శారీస్ లాంటి మీద కూడా యూజ్ చేసుకోవచ్చు సో రెండింటికి యూజ్ అయ్యేలాగా మల్టీపర్పస్ గా యూజ్ అవుతుంది అనేసి దీన్ని కూడా తెప్పించాను చూసారు కదా సో ఇది వచ్చేసి ప్లెయిన్ వస్తుందండి పెద్దగా ఏంటి ఇది ఉండదు బట్ ఏంటి అంటే శారీస్ మీద కానీ లేదంటే వెస్ట్రన్ వేర్ ఫ్రాక్స్ కానీ డ్రెస్సెస్ మీద కానీ వేసుకోవడానికి అది ఏదైనా కొంచెం లూజ్ ఫిట్ ఉన్న వాటిని కరెక్ట్ గా షేప్ తీసుకురావాలన్నా లేదంటే ఏదైనా ప్లెయిన్ అవుట్ ఫిట్ కి మంచి లుక్ ఇవ్వడానికైనా కానీ దీన్ని యూజ్ చేయొచ్చు సో ఇది కూడా ఒకటి తీసుకున్నాను అండ్ ఈ హాల్ లోని లాస్ట్ ఐటమ్ అండ్ వన్ ఆఫ్ మై ఫేవరెట్ ఐటమ్స్ వచ్చేసి మినిసో నుంచి ఫ్రెండ్స్ మినిసో నుంచి హెయిర్ బ్యాండ్ కూడా తీసుకున్నాను మినిసోవి మనకి అమెజాన్ లో కూడా ప్రొడక్ట్స్ అవైలబుల్ ఉన్నాయండి సో ఇన్ కేసు మీరు కనుక కావాలంటే ఒకసారి చూడండి సో ఈ హెయిర్ బ్యాండ్స్ అనేవి నాకు చాలా బాగా యూస్ అవుతున్నాయి ఆల్రెడీ నేను ఒకటి యూజ్ చేస్తున్నాను అండ్ చాలా మంది ఎప్పుడు అడుగుతుంటారనమాట అది పెట్టుకుని ఎప్పుడు వీడియోస్ చేసినప్పుడు అది ఆ బ్యాండ్ ఎక్కడ తీసుకున్నారు అనేది సో నేనైతే మినిసోలో తీసుకున్నానండి అండ్ క్వాలిటీ వైజ్ కూడా చాలా స్మూత్ గా చాలా బాగా వస్తుంది అండ్ ప్రైస్ కూడా 150 రూపీస్ లో ఈ క్వాలిటీలో మనకి ఇట్లా మేకప్ అది వేసుకునేప్పుడు కానీ స్కిన్ కేర్ ఫాలో అవ్వడానికి కానీ యూజ్ చేసుకునేటువంటి హెడ్ బ్యాండ్ అనేది చాలా రీజనబుల్ ప్రైస్ అనిపించింది చాలా స్మూత్ గా చాలా కంఫర్టబుల్ గా అనిపిస్తుంది సో దీనిలో వైట్ లోనే నా దగ్గర వేరే ప్యాటర్న్ ఆల్రెడీ ఒకటి ఉందండి సో అందుకని ఇలా పోల్కో డాట్స్ టైప్ లో వచ్చిందని తీసుకున్నాను అనమాట సో ఇది హాల్ లోని లాస్ట్ ఐటమ్ చూసారు కదా ఫ్రెండ్స్ ఈ ఐటమ్స్ అన్నింటినీ నేను రీసెంట్ గా అమెజాన్ నుంచి పర్చేస్ చేశాను వీటిలో మీకేది బాగా నచ్చింది అనేది నాకు కింద కామెంట్ సెక్షన్ లో కామెంట్ చేసి చెప్పండి అలానే ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి అలానే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ ఐకాన్ ని కూడా యాక్టివేట్ చేసుకోండి మరొక మంచి వీడియోతో మీ ముందుకు వస్తాను అంటిల్ దెన్ బై